မင်္ဂလာပါရှင် Reward Read by Monis Channel လေးကနေကြိုဆိုလိုက်ပါတယ်။ကျွန်မကတော့အတန်စာအုပ်တွေကိုဖတ်ပြပေးနေတဲ့ Admin Diana ဖြစ်ပါတယ်။ဒီ Channel လေးရဲ့ကဗီဒီယိုတွေကိုနားဆင်ရင်းနဲ့လိုအပ်တဲ့နေရာတွေကိုထောက်ပံ့ပေးနိုင်မှု VPN လေးသုံးပြီးနားဆင်ပေးဖို့လည်း Diana တို့ကတောင်းဆိုပါရစေ။နားဆင်ပြီးတဲ့အခါမှာလည်း Channel ကို Subscribe ပြီးလုပ်သွားခဲ့ပြီးတော့ဗီဒီယိုလေးကို Like and Comment လေးပေးဖို့လည်းထပ်မံတောင်းဆိုပါရစေ။နားဆင်ပြည့်သူအားလုံးကိုချမ်းသာတို့ကအများကြီးကျေးဇူးတင်ရှိပါရှင်။တော်လေးပစ်တီအင်းကမြို့မြောက်ဘက်ဆွန်တွင်ရှိသည်။စင်မြေပြင်မှပြန်ဆုတ်လာကြသည့်တပ်သားများပထမဆုံးဦးတိုက်မိသည့်အင်းများအနက်တော်လေးပစ်တီအင်းလည်းအပအဝင်ဖြစ်သည်။တရားရတပ်သားများသည်ဝင်းတကားဝါသောတည်ဤတရားရောက်လာကြကမြက်ခင်းပေါ်တွင်ထိုင်ချကြသည်။ရှိပေးပါရှင်ထိုနေ့တနေ့လုံးဒေါ်လေးပစ်တီအိမ်သားများအားလုံးသည်စစ်သားများအားရှိတိုက်ခြင်းပတ်တီစီပေးခြင်းတရားများကိုစေကြောပေးခြင်းဖြင့်နေပူကြဲကြဲတွင်အလုတ်များနေကြသည်ရှိသည်မပတ်တီလည်းကုန်ပြီအိမ်ရာခင်များခန်းစီများမျက်နှာသုတ်ပေါ်ဝါများလည်းကုန်ပြီသွေးမြင်လည်းလန့်တက်သောဒေါ်လေးပစ်တီသည်လမ်းရှာမိကိုပင်သတိမရတော့သူဖက်နဲ့ချက်ချက်ကလေးတွင်ခြေရောက်တွေရောင်လာကမတ်တက်ရရွေ့မဖြစ်တော့သည့်အချိန်တရားရစစ်သားများကိုဝိုင်းဝန်းပြုစုသည်ယခုအချိန်တွင်ကိုလေးလက်ဝန်းကြီးဖြင့်မပော့မပားဖြစ်နေသည့်မလန်နေသည်လည်းဟာလိုင်းလူမရှက်နိုင်တော့စကားလက်ပရစီထမင်းချက်မိမာကြီးစသည်တို့နှင့်အတူအားတက်သေးရောအလွတ်လပ်သည်သူမျက်နှာကတရားရစစ်သားလူနာများ၏မျက်နှာလိုတင်းမာနေသည်နောက်ဆုံးတွင်မလန်နီတယောက်မူးမိအလဲကျသွားသည်ဖြင့်သူကိုမီးဖို့ဆောင်စပွဲပေါ်တွင်တင်ထားရသည်တအိမ်လုံးရှိအိမ်ယာကလထိုင်ဆိုဖာစသည်တို့တွင်စစ်သားလူနာတွင်ပြည့်နေသည်ရုပ်ရုပ်သက်သက်တွင်အားလုံးကအမိနေကြသည်ဖြင့်ဝိတ်ကလေးသည်အိမ်ရှိစင်ဝင်အောက်ကဝရန္ဒာလက်ရံနာတွင်ငုတ်တုတ်ကလေးထိုင်နေသည်လာအိမ်ထဲရောက်နေသည်ဖြင့်ထိတ်လန့်နေသည့်ယုံကလေးတစ်ကောင်ပမာအိမ်ရှိမြက်ခင်မျိုးကိုလှမ်းကြည့်နေသည်မျက်လုံးကလေးများကကြောက်လန့်တကြပြူးကျဲနေသည်လက်မကလေးကိုဒဇက်ထဲတွင်ထည့်ဆုပ်ရင်းချွတ်ထိုးနေသည်ပါစံနောက်ဖေးသွားကစားကြည့်ဟုစကားလက်ကအော်ထုတ်လိုက်တော့လေဝိတ်ကလေးမတော်နိုင်သူ့ရှေ့တွင်မြင်ရသည့်မြင်ကွင်းတွေကိုထိတ်လန့်တကြကြည့်နေသည်အိမ်ရှိမြက်ခင်တစ်ခုလုံးပေါ်လိုပက်လက်ဖြစ်နေသည်စစ်သားလူနာများဖြင့်ပြည်နေသည်ရှေ့ဆက်သွားဖို့ကလည်းပင်မလာပြီလှုပ်ရှားဖို့ကလည်းဒင်ယာရီကြောင့်အားနေနေကြပြီဦးလေးပီတာကလူနာများကိုရက်ချဖြင့်တသောပီတသောပို့သည်သို့ချာတွင်မြင်းအိုကြီးလည်းအမြုပ်တစည်းစီထွက်၍မဆွဲနိုင်တော့ဆရာဝန်ကတော်တော်မီနှင့်မစ္စစ်မယ်ရီဝဲသားတို့ကလူနာတင်ချန်သူတို့ရထားများကိုလှလာကြသည်သူတို့ရထားများတွင်လည်းလူနာတွေအပြည့်တင်ကအခောက်ခောက်အခါခါဆွဲကြသည်ညနေပိုင်းမောင်ရှိရှိတွင်မူစစ်မီပြင်မှလူနာတင်ရထားများနှင့်ရှိခါလဲများရောက်နေကြသည်လဲများကိုရွှွန်နေပြေးရှင်နေသည်ရွှက်ဖြင့်များဖြင့်ဖုံးထားသည်ထို့နောက်စေးတက်ဖွဲ့ကအသုံးပြုသည်လဲရသောလဲကြံကြီးများနွားလဲများသိမ်းယူထားသည့်မြင့်ရထားများရောက်လာကြသည်ဒေါ်လေးပစ်တီအင်းရှိခြိုင်တွေကျင်းတွေပြည့်နေသည့်လားလျှောက်တကြုံကြုံဖြင့်မောင်းလာကြသည်လဲပေါ်တွင်တေလူဇေလူနာတွင်တရားရလူနာတွင်တင်လာသည်သွေးများကမြင်းနီနီပေါ်သို့တစက်စက်ကျနေသည်ရှေဘုံများရှေဘက်များကင်ထားသည့်မျိုးသမီးများကိုမြင်သည့်အခါတွင်ရှင်များသည်ရက်တန့်သွားကြသည်လူနာများ၏ပါးစပ်မှတံပြန်တီးဆိုသည်နှင့်အတန်တန်ပြန်ကျူထွက်လာသည်သို့ရာတွင်အတန်ကတက်တက်များသာရေပေးပါရေရေစကားလက်ကမခိုင်တော်သည့်ခေါင်းများကိုကင်ကခြောက်သွေ့အနေသည့်နှခမ်းများကိုရေခွက်ထိုးပေးသည်ဖုံအလဲလဲကပ်နေသည့်ကိုယ်ပေါ်သို့ရေလောင်ပေးသည်တံရာတက်တာလိုတက်တာညာတံရာများထဲသို့ရေဆက်ချပေးသည်စကားလက်ကခြေပြားထောက်ကရှေဘက်တိုက်ရန်ရေဆွတ်ထားသည့်ဝင်များကိုရှင်မောင်းသူများအားလှမ်းပေးသည်ရှေဘက်လှမ်းပေးခြင်းဘာသူစလဲရေပေါ်ဟင်အခြေအနေဘလို့လဲဟု
ถ้าพ่อพ่อไม่มีดีไอ้ที่อาจารย์มาเปลี่ยนนายดีบุหรี่ไอ้พี่กูจะถ้าจะเล่นเล่นจ้าจ้าอีน้าอยากจะปูรองไอ้เสียงนี่ดีก็เป็นลีมีการทารีเช่นชุดอาไม่จบไม่จีมีจังลีดีปูยืดปูรองนี่ดีสกาเลนเขาเนี่ยพ่อโม่หนุ่ยเว้นนี่ดีนักแค่หนุ่ยชอบตัวนี่ดีมันเล่าเคียงอาม้ามีบุตรใจช่วยเวกันดีแต่ยังจะเป็นเหมาอินจีเร่ ช่วยเรื่อยเรื่อยจะดูเพียงเงียบนิดเดียวเสียใจเฉยหูดีคงเปลี่ยนที่อารมณ์เขาเงียบไปสู้ชาติอารมณ์เขาเอชเรียเปลี่ยนแค่ดีกว่าสกาเลตแม่ชาติดีเป็นแม่เลี้ยงชีเชนจังยังเว้นทุกคนหูจี้อดีมาชอบเอ็มแอนต์เพื่อเพียงนิดเดียวจะแก่เสียแม่มาเขาไหนจะแก่เสียแม่เพื่อที่โซเล่ก็พาจีทุกคนลองช่วยตัวตัวไปก็พาจีอยู่ตัวเช่นไม่ใช่หูโซเล่ไม่มีดี ตอนนี้เป็นที่เอ็งว่าเรื่องสักค่ะเช่นทุนในที่มีอย่างในใจไหนแต่ลูกมีปัญหาไหมก็ผิวสูงชุ่มชื้นในที่เพื่อตัวมีที่อัตราเช่าในใจตัวนี้ตัวรู้อัตเชเร่ตัวอยากจะเลี้ยงเสียเร่มีอาชีพอะไรตัวก็มีที่ขายเร่จะสร้างเป็นเปลี่ยนใจดีแม่มาพูดถึงที่แล้วมาจะเช่าเร่ลูกเรื่องสูบอย่างสูงแล้วในใจดีตัวมีเสียเร่ ไอ้เจ้าไอ้ชอนเลดี้ตัวชาดีตัวนี้อ่ะดูตัวเอกแค่บูดูเร่เชล่ามอลาสกับพี่แค่บูดูเร่ตัวตัวเชนสูบยาแค่บูดูเร่ตัวเซนียาจีพี่แค่บูดูเร่น้าพี่แค่บูดูเร่เนเน่ป้าป้าเช็ดตัวลูกพี่แค่บูดูเร่น้าเลดี้อีอ้าสาวเนี่ยเขาไหนจีเซนที่ได้ดีโฮจิการีก็ดูแลชาดีแต่รีบเป็นกางกางไม่ชาร์ล สกาเลตตัวก็เสียทุกปุ่นจงใจดีดีตัวจ่าเร่เสียทุกชีวิตจ้าตัวอับปอกาลูน่าเช่าอยากชีวิตดีทุกเจ้ากามาตะกาหูตะปอชากาเสียงตัวมองหน้าดีกว่าจีนีไรชาดีโบจีการีเจ้าเสียงตัวชอบไปมาจากเหตุดีตัวดีเสียเวเมลามาจีชาดีตัวอัลลังโกตันนี่ชาเร่เมียวไลปีหูจ่ายดีมีดีเนียหู มีดูมาจะแอบมาเปลี่ยนไหนโทรละอาจารย์อกแรงตกแต่เนี่ยเสียดามยาสาวกูจึงแค่ใจเด่นดูกาที่จะเริ่มเหี่ยวแค่ชาดีเอลล่าบ้ามากะตัวเมียฉันปูฉันปูจีการีอีสเปงโอแค่ไม่ชูไลมีดีอาจารย์มันแลนี่จะพ่อพ่อเพียงนี้ดีจะพี่เพียงยานาลาบีสกาเลตตัวใดข้าเรียกจังอาดูเรียงงงมีสกาเลตเนี่ยจอยไปจีดี ชาวลาดูไรแทนแต่เรื่องสงสารดีเจนจาลาดีเนี่ยมีน้ำมันแช่ตาสีอาดเรื่องหน่วยกูจีจ้าจ้าดีสู้ลายาบีสู้ยาออกมาเบ้เชนดูเอ้ากะเต็มยาเลยเชนดูกะพอจะชีลายเมียนจะกูวันทาร์เลยน่าจะสู้ลาเมียนจะดูเมียจีเบ้สกาเลนเนี่ยจอยไปจีดีเลยจะมาตัวเชนที่เอาเล่มมังกูจีเอาแผ่นสู้ทาร์เลยจ้าดีเชนกี่เรื่องเมียชาวลาออกมาละ ลาโรลามาเบ้ถ้าเป็นแม่ที่ที่เอาหน่อยชอบแม่มาเทมาบุแต่เลยชาวช้ามันเนี่ยชาเนอแอตแลนตาโกรอเต้ในมามาเข้าป่าบุโอ้แอตแลนตาเป็นอะไรมาครูจีนเวทเล่าดูทาระเป็นอะไรเต้ในมาเลยแอตแลนตาโกงหามันเทนันดอบุโลโพชจุนสังอาพี่อะไรเฮ้ยเย่บ่เอ็มยูต้องมีเวทเชื่อแลนพี่กงเอาพารีชอบเบียวเนียเลยเชียงกี้เวทแลนตาโกมันเต้ในมาบุใส่ชาบะเฮ้ เอ็มยูต้องมีเวทที่มาพาลูนี่นี่จ้าเลยมาโกโน่พาลูไปกูเปลี่ยนจ้าพาลูละมาโกมาเสียงยูต้าเจมิชิบุละแอตแลนตาโกรอเต็มมาไม่เข้าป่าบุถ้าเป็นแม่ที่เชื่อมาเอ็มยูต้องมีเวทนี่บุรอมก้ามบุบยาเมื่อกูเอ็มยูเนี่ยแลนดูไหนเนี่ยน่าจะเหนื่อยไหมโม่จะพยายามช่วยนี่ดีสักขวานี่ดีเสียใจดีแอตแลนตาไม่เข้าใจตัวท่องชีวิตเวลาดีซาลาเช่เป็นแม่เชนโอจ้า อีอาโกงคันเลยคนนั้นเสียชาวยาจ่าได้เปลี่ยนมาสู้ความมุ่งมั่นจ้าชูใจอาเนี่ยเลยเนี่ยมีอาการสาหิสาเปิดเผยสาเจ้าชมยาได้เผยเพียงในใจดีเอ็มยามีจีจันติดตามมาโก้ชายาชมยาเพียงที่นั่งก้ามีเสียงน้าชีรูพงทาใจดีตัวใจเอาให้อยู่เพียงเออเอาสีเปลี่ยนสีสู้ความลาจ่าเจมฮ่อง สนิทจะจัดแต่งสีที่ได้ลาจ่าเจมเพียงดีตัวรู้เอาไว้สามยากาสูบยาในดีใจ
แม่ไม่ชอบจ้าดิสอบเปียเนี่ยดิอะไรนี่ดิมูสิเทเรนแต่ลุลุลเรนนี่ดิตุโรดิบอกจ้าจวนแจงอีกเกมหัวเอาด้วยเสนอจะสอบกว่าลาเขจ้าดิบอกจ้าจวนแจงอ่ะชีเดจ้าเรนนามะกาสอบกว่าจ้าเรนเลยแต่หนึ่งอ่ะพี่หามยาอ่ะเสนอจะสอบกว่าจ้าดิมูสิทุกทุกเพียงสอบเปียเลียชีดีเอาไว้สามยาโก้ไว้จ้าดิเสด็จด่านจีดิ อารมณ์เป็นไงกูอาจจะเป็นการเกลี้ยงสุดที่เชิงกูสูญเสียชีวิตแล้วจ้าดิแต่ไม่ยอมทรายจีอ้อบาปีจ้าดิช่วงที่พี่เสียนานที่พี่เสียอีจะตามยาดิตัวรถดูตาน้องแม่ยามมาเข่าล้อมาจ้าดิมีกาเสวยสองก็จะเอาหน้าเพียงทรายจ้าดิโยบยากากรีจะมีมาเลยไม่มีนายเสียไม่ใช่หรอเสียไม่เป็นเลย นี่เสียลามยาเนี่ยแค่ชาดีจะมีอะไรเพื่อเนี่ยไปสอบเปลี่ยนในจ้าบีตัวรู้มีอารมณ์ยาเรนจีจะมีอบอุ่นดีเช่นกันอ่ะเสียมีเพียงเสียตามมาเอาแต่เพียงตัวรู้จะเรียนยังไงแค่ชาดีเช่นคู่อีโดมาเข้าจ้าตัวรู้อีหลงชงน้องบัวกูเสียมีเพียงแค่แค่มีอันเนี่ยเล่แค่จ้าบีจะตามจะตามบัวกูจะจะน้องตีเช่นที่ยานเนี่ยเล่แค่จ้าบีเช่นคู่ตัวรู้ ใจเปรี้ยวเหมือนจะตาหางจีเร่เพื่อตัวจ้าบีจะตาหางสวยดีมาเช่นนี้หนูดีมั้งหูจะดูดูมาเข้าหรอจะตามยาดีรู้เอาเทเวตัวรู้อดีตยากุลันชากะกองจุดที่อจีเพียงจีจ้าดีเช่นคู่ตัวรู้เขาหมอนายบีมีสาวจะเพื่อเวอพอจีมีอันเนี่ยลุงเอ็มยาให้จีชีจะตัวจ้าดีอพอจีมีอาการมูเชื่อกูเป็นกางกางมาเตะนายจ้าหรอ ลุงเอ็งก็เลี้ยงยามยันนากาเลยมองไปหน่วยเหนือที่เขาเลี้ยงยานานี่ดูเหนือดีเอชเวไม่ชอบเพลลูจีวีเป็นตัวหนามอยู่กูยังใส่เนื้อที่เขาเลี้ยงยามอีมยานามอยู่เพียงเหนือดีฟิลเลอร์อีมยานากูแล้วมีอะไรจะดีคารีสกาเลตูกูกางกางแม่แม่มีหรอตัวมยานากามีคอรีเซนคอรีสวยกาแม่เหนือดีเป็นแม่เหนือเนี่ยตัวเพียงแม่เหนือชาเจนเหนือดี ตัวเล่นเฮนรี่กาเชยช่องเน็ตช่องเน็ตเพียงไรล่ะดิมวยเทเรอเอาเท่ามาปะข้างหูมูกาซาดซาเพียงเป็นชาดิอาจีแมรี่เวดากาอันยาวเจนยาดาดซีบอเรนแต่ไรล่ะดิดูเชื่อมยากงมวยอาสมยาเพียงเป็นชาอีเอชเลย์เอพีอูจีเวกิโกสกาเลชาจีดิชาเวมาจีโปรโจจงเซนอีจะตามยากามู ต้องเนี่ยต้องโมจุ้ยเอจงชาบีเพียช่วยเอ็นดีรีมาเปียเชื่อแล้วแม่แม่ป้าป้าป้าเพียชีจะลาชาดีไม่เคยละลามีเลยเพียงช่วยเปียเปียตัวลายชาดีดีมีอุปบัติเลยดูชาดีกระโหลกเจมยาเทิดวิญญาณรอมีกระโหลกเจมยากาเชียนโซลังนาดีนักแค่หนึ่งแต่เอ็มยาเจชากาแต่ตาเหนียวมีอาการชาดีกระโหลกเจมยากา มิวเนี่ยจะไงกว่าดีอ่ะทีอ่ะแท้ๆดูชาดีมีพวกนี้นี่รู้วงเสียชาดีมีเจนนี่นี่จีเวอังเว่ยแข่งช่วยเป็นลาดีจะกูจูจะล้อลูชูกาจะตามยากูจูชาดีลูไรโซ่ยังเทียนแหลนี่จะต่อเลยเชคูอันแมงกูตีบีอโซ่ต้องเฉยในตัวชาวลาบีบีเรียนเสร็จดีตัวรู้เอเชียกว่าลาดูชาวลาบีมิวเทเรน เจ้าหลานเดชาเพี้ยเชมเชียร์ร้องโชคโยกเตเตเพี้ยเชมเชียร์ร้องเสียใจเรื่องชีวิตมีกูเมียนาเรียพ่อพี่อาเจมไม่เป็นร้องแต่ตามยาอีเชียร์เรื่องเชี่ยเชี่ยชงจีดีเมียนามีกูสาวท้าจ้าดีลูรังอาโบโจจงแซมพี่อัดลงอัดแลนจากูมาจ้าเอาเทน่าเนสวดีมูยามิวสาวท้าจ้าดีเชคูโบโจฮอบอีเตสเอาลาเคชาบีแต่ตามยาก้า โบโจจงแซมเปลี่ยนลาสีเฉินจ้าดีโตจ้าเร่ท่ามาเปลี่ยวจ้าอัตแลนจากูมาจ้าเอาเทมเอสวดีโบโจจงแซมอีอว่าจากูตานั่งลงไปท่าจ้าดีโบโจจงแซมอีนิเบรียกาเชี่ยเชี่ยเสียใจดีนิเบรียพี่ดีโบโจฮอบกาอีโดมาฮอบโบโจฮอบดีเอเชียไปด้วยแซงกี้มีกูจะรักจ้าเวนใจดีนั่งไปด้วยเลยเอเปียนอาจารย์ทูเซเซนดี
想如果骗你盘山个拉到那盘的马给都万一百骗你拉的。不就好个想如在阿们上谁都一点这卡想如果一点问在的。想那个一点问一点在那埃斯拉西亚在外面撇不开家的。都在外面不是喽边站里在外面撇不开家的。都在外面啥嘞满蒙边上在外面的。阿弟阿佩格里达骗你的。陆家人想给你个那这大事的苦生来骗你。想给阿妈别家中的债比如个阿家中看来的。阿兰达没有阿妈妈骗来别的。阿摩里受别讲的。兰顿在女真女骗讲的。阿妈生满水阿妈别的送家的。没有都没有大妈的。你在面前都先为帮家的你在面前都问家的你也查了这家奥顿扣家的一旦家没有的先都阿外看你家的不就好个给母大为我就比设的也对你一家送你不就准时个给母啊换了设立也对家送给你一起对你一面你的先都个一旦家个东北马外查的不就下面的一旦家嘛但那些都抓的米也查了的效果等他比比。都这么个米也查了一些白骨骗了的片那长辈阿拉爸妈比你都抓的米也查了的人啊问你的。没有这么老是大人变你的。这样家的人变你的。是比周卡的人见你的。一米也查了的人哪里一旦家婆出宝是热的。一人不理的面一人扎开奶奶的。一米也查了一基本物地拉的卡人 ,Scarlet 烂化的。不就下面的一面是几道没有过一点带的密码地查的。不就后边嘞扎够扎开苦干米的撇的。一夜查了的中把如果撇多的。中把如所的嘛奶大家你们围绕我买奶大围绕的。一来大家啥嘞奶大家的这个一三的这名个嘞。多家人奶大家的边穷把如呢我买奶大围绕的。一来大家带不来啥撇的那个 ,Scarlet 呢一家阿牛的名奶的。收在奶个便宜阿摩宝的这卡带不来过烂几家的。多家人一旦家没有钱都一秒三秒家来的卡人们都如阿龙先别家的你在准帮你家家的。从那年你妈杀人一秒的命命克里命在几月五秒没有妈杀人出别家的。一秒数个妈工作别的。从那个米也诈骗来多的秒数呢一旦家个出别的妈离阿前是那边。是苦母是看阿路关系是来人没有家人。高早诈骗抽查的高早一个里的一年高级不把骗抽查的啥子也到下个里的抽查罢了的。一处是一个苗个母每个下苗说苗看见苗呢你打住这本苗个票数拉下的。Mrs. Mary 为他呢 Mrs. Alison 的阿母一旦他妈妈别无所家的。西洋人都若老师阿里阿米阿姐是的。想给这个爸妈教师阿们喽。你的想给阿妈都若个应该个猫头男米么好乎公主会抓抓表家的。多家人反正你没白肉的阿米阿母妈公都别家的。西洋人个老师阿米的都应当得的小人人要家子卡过那家妈总阿姐年三啊一旦他妈妈出来虎年的。赵家米恩阿人都是不落地户这种米个长别的。这边当然飞了嘞没有变白跟肉卷的苦苦贴人是你的母后了。当然来微微门的钱这种的苦骗了开了。都家人 Mrs. White 呢 Scarlet 一枚水阿米阿比阿嘎母一旦他没有马出家的。不就全是等于收垮是保了谁哦不成马总别见表手的道理别的马。不成马总一臭一波别怒别的。
อาเนี่ยดีตัวอายุจอมยาดีเอ็มยาวแต่ป้องแต่ยาอีจ้าโก้แม่แค่ไหนหูจอลีไปจีก้าจอมยาดีเอ็มยาวสังเกตเลยมีใจตัวไม่ยาวแข็งหูไม่เล่าจอมยาโก้สู้ดีจอลีไปจีดีลูกก็ตัวไม่เจ้าเช่นอาเจนีตัวจารีไม่ใช่มาคนตัวตัวรอมีมาคนเนี่ยตัววันวันนี้มาจอดูมิสซิสฟ้าสู้ดูชีดีสกาเลตตัวจุดเลย ตัวเนี่ยลายชามีสกาเลก้ามาโกโนมาลายเช่ผมเนี่ยมีเอาแต่มีอาโก้เจ้าดีใจเอ็ดแลนด์จารีนี่ยิ่งแค่เจนี่มิสซิสปาโก้เนี่ยมาเมียนเนี่ยจอมเจ้จะขาดเราไงว่าตัวชามีมาเอ็กแคมไว้จะคุยตัวตาเวลีเนี่ยนั่นเองดิโอเมียนว่าดีไหมสกาเลโก้เนี่ยจอมสวยดีหูเปล่าพูดดีทุกเจ้ามาโกโนมาลายดอเมลานีลายเลยมี ตัวกามูแม่ตาชาตัวเปลี่ยนมีหูจอลี่ไปจีก็เปลี่ยนไรดีตัวมาไล่หูสวยดีเว้ยแม่ลันนี่ก้าชูชูป้าเอางูดีจอลี่ไปจีก้าเท้าจามีแทนทุกข์ใจใจเมียนทัดตัวดีขาเร่แม่ลันนี่ก้าสกาเลตเล่มาโก้แพ้เสียก้าเจ้าแม่นี่แม่ลันนี่ก็เดียวเท่าทับีแม่ตาชาก็ไม่เปลี่ยนมาเลยเว้ยสกาเลตไม่ใช่แม่ลันนี่เป็นลูกนี่ยิ่งขยันเลยเฮ้ยแม่น้าแม่ลู น้ามาสกาเลไม่ใช่ตัวเตี้ยเลยไหมจะแก้ไปจอลี่ไปดีกาแต่พอเรากลับมาใช่ถ้าพี่แม่ตัวก็อับอยู่จริงพามาอากูรู้ชามาไม่เข้าผู้ตัวเจ้าปวดร้องโซเลยโอ้แม่กูก็พี่มาทักกันไปในนอสกาเลสกาเลหาโก้พอเนี่ยมาเชียนจะยาวเนี่ยจู่ๆบ้าพี่รอกูก็ที่อยู่สร้างชาวบ้านแม่รู้มาหัวเลยก็ที่ไปแค่เรามาเข้าละมองอ่ะที่อยู่สร้างชาวผู้ สกาเลตตีตู้โก้จะแอนจะออจิมีแม่ลันนี่โก้แน่ๆก็รีมาตบออกมาจ้าแม่เนตเตอร์ตู้ใจเอาแม่ลันนี่ดีตู้โก้เอเพจ้าอีเมียเชียดันนี่พาเจ้าอีเมียดันย้อนเสียงจวนนี่ชาดันนี่ตู้เลงโก้ไม่มีกะเชนนี่ดีโก้ไม่ยิ่งสามีละเอาแม่ท่องท้ายชาดันล้อตู้เนี่ยดูนี่แค่ที่จอดจวนไม่มีดี แอชเลย์ตัวเองโง่น่าเสียงเวสัยผู้แข่งชาดีอีดีโก้แม่ลันนี่บ้ามากมั้ยดีแม่ลันนี่ดีรู้ดีอยากกูตัวเชื่อแข่งไม่บีส่วนเลยทอร์ลูเรียเปียชีดีหุ่มมันเมียน้อเฮาดีแม่ลันนี่โก้ที่ชูสร้างชาวมีหูแอชเลย์โก้ตัวกระดิบีแข่งดีแอชเลย์จะยาวเชื่อคู่เราส่วนเลยมีชีเชื่อตัวชาวเราบีเชื่อคู่แอชเลย์โก้ไปแข่งผู้ที่กระดิบี ดูโก้พันชูเพียงเนี่ยเนี่ยแค่บีเอ้เข้าไปสกาเลก้าพี่อดีสกาเลตู้โก้กระดิบีแค่บูเร่สกาเลกระดิบโก้สกาเลไม่พี่บ้าบูจะไปแม่มาโก้ก็ไล่ไปเมื่อสิ้นฟ้าสุดเลยชาวอุมาจีเนียวไล่ไม่ได้เช่นบุมาลันนี่พวกนั้นเนี่ยมาเจ้ามาไม่เข้าผู้กูมีตาชาโก้พี่แม่ที่รอมีตาชาโก้ไล่แค่บ้าไม่มีก้าเลยมาลันนี่ก็เช่นมาบ้าโอ้ที่กางนาบอ สกาเลตไม่มีการเลยแต่พอกลางงานไปถ้าพี่แม่เขาเลยไม่นำเมียน้องตัวนี้ดูไม่ใช่ตัวเลยไปดีเตี้ยเลยไม่เท่เนี่ยปีรอแม่ตาชาก็เสร็จแล้วเนี่ยนี่รอตัวก็เลยได้เช่นมามหอบผู้เสียใจอย่างเรนี่มีมานี่จ้ะนะเจ้าจะมีดีตัวเลยไปดีขอแต่เพียงเสียใจตัวเปล่าหลายๆตัวเลยไปดีมองจีเป็นจีลาขอบมองก็เท่าเลยแม่ลันนี่จะเอาใช่ไม่จ้าเป็นมวยบีหูเท่นี้ ตัวใหญ่เองอีเอี่ยวจอดพามาไม่เข้าแม่ลันนี่อ่ะมาคนตัวไรเช่นพี่บุพเพจ้าดีดีเร่เท่าจะมีอาจีอาเจ้าป่านนี่ดีตัวกูอีเกย์ซาเจ้าเสียงตัวอาจีจีลาคอดีเจ้ากูดีดีเร่เท่าจะมีดีจะพาหลุดสวรรค์ได้เสียไม่ใช่เอาเนี่ยต่างหากูเนี่ยเป็นเช่นไปหลายดีแม่ลันนี่มาคนตัวไรโพสต์ละลงว่าไม่เพียงไหนบุหูมาดูคู่คู่เพียง เจ้าเลยพามาจ้าวไม่ช่วยนายบุแค่ช้าเลยก็ลุยเทียนเจ้าช่วยเช่นเนี่ยเทียนเจ้ามาช่วยจ้าเช่นเนี่ยแม่น้ำมาหอบผู้แล้วมาเสด็จจ้าเอเชียจีต้องหนุ่ยลุยชอบยิ่งขยันดีเอ็ดอาเจ้าแค่เรื่อยลุยเสียอย่าต้องกันน้ำมาอีอาระที่ลูกค้ามีมาแม่ลันนี่ก็ขอตัวเองสกาเลเนี่ยจูแม่ตาชาโก้ไล่ตัวเองเอาจริงที่กับแม่มาตัวบ้านเนี่ยแม่ตาชาโก้เลยมาคนตัวอะไรจะทานให้เป็นไรยามาเบ้
แล้วมาพาพี่แม่ลูกไปดูมาไปเปล่าไหนบุ้งปีรอฉันกี่เว็บไปมาเช้าหนึ่งเอสราเลยไปดูมาที่ดีจะจ่ายเปล่าไหนน้ำหอบบุ้งแล้วมาฉันกี่ตอนเนี่ยตัวโตหนึ่งไปเนี่ยลงมาเลยจะทำอะไรสิลงหัวเราได้ทำอะไรเลยเอาไหมช่วงวันรู้ที่ช่วงมองว่าเช้าเดี๋ยวไปทำเปล่าแม่ตาชาโก้ง่ามันเราตัวใหญ่เอาไหมแล้วอ่ะแล้วจริงที่ลูกก็เล่นเล่นเวรจริงเนี่ยตัวลูกไปพี่มาเลยปีรอหัวมาเลยเสียเวรที่เอามาไม่ใช่บุ้ง เท่าจะฟังจริงอะไรเสียแต่เทปาวาบีวันเสาร์เดือนรอชิบาร์เออเลยอุจิกาเสียเอาเป็นหัวพี่นี่นะเสียเอาเป็นไม่ใช่บุรุษพี่นี่นะเท่าจะมีก็แค่เสียเปล่าลายปีนาวแม่เล่นนี่อีดีตินี่เนี่ยขนาดโกโก้แต่เช็ดแรงจีไรตีอุจิกาเราเสียเอาเป็นเจ้าหนี้เนี่ยตัวก็ยังไม่ผิวหนังบุ้งอันนี้เอจีเอฮาเลงฮาถึงมากะเช็ดท้าบอกมาคลีมวยเชนุล่ะทำมาโมโหฮากีบอกมาเรียนคลีมวยเชนุล่ะ เช้าจะมีก้าได้ดูจีเปล่าชาไหลแต่เพียงมีแต่มีแต่ตายแม่นานี่เองก้าได้ตัวใจที่มานี่บ้าถ้ามาอุจิจีไหนน้องมาบ่ที่มานี่อะไรเอี่ยอะไรมาเป็นยี่ยี่นี่บ้าเอ็มว่าจะไรมีได้เดือดเส้นไหลเต็มมาเลยบ้านเองเอ็มอยากเสนอแค่ไหนจะลาเราเป็นมาไม่ตัวบ้านเองแล้วเราต้องเลยอันนี้ไม่ใช่ดีบ้าบุ้งเชียงกี้เวสุยามาบ้าแกไปจีมากรุงกุ้งตัวจีน ที่นี่ป่ะตาที่อยากเทตัวตัวกูที่มาทักแกไม่มาพอไม่ใช่เป็นในทักเลยอะมาละตอนนี้ไปจีก้าอาจจะแหลมไม่ดีตัวเล็กกูก็กดที่นั่นเนี่ยมีอะไรบ้างเลยเจ้าจะมีก้าใช่ไม่ใช่นายหายเพียงเปล่าดีเจ้าไม่มาเลยในเอ็งจะมาชีวะเลยเมื่อไรนี้จะล่าเจ้าจีเพียงในใจมาแกเอ๋ยกูมาเลยแล้วแกมาไม่เข้าบ้าบุ้งแกไปจีถ้าเสียเพียงในใจไหมจีรอ ได้เชื่อเชื่อเว้ยเว้ยจะเตะว่าไว้จุ๊บเปล่าในใจมียาบุ้งเจ้าเมื่อไรนี่จุ๊บเปล่าเนี่ยเจ้าจะมีก้าชาเกเน่เซเว่นพัดตัวแล่ช่วยตัวดีสกาเลก้าน่ากาไล่ตัวดีอาดูมากรออุจิเชื่อเชื่อไม่เปล่ามาเพ่เจ้าจะมีก้าผิวเผยดีโมเสียงยาโกปนเนี่ยดีอาดูมาฮะเส้นร้านเนี่ยเชื่อไม่เคยเลือดอุจิยงเนี่ยดีรอน้าเนี่ยมันน่าพ่อวันเนี่ยแต่น่าไปรอ เมื่อไรนี่พี่โม่ช่วยโบกิสาโกอุจิโกน่าจะมาพี่อ้อยเช่นเอาบุ้งแต่เราจะทำในคีจิโกเมื่อไรนี่มาแค่ไหนบุรุษอุจิอยู่ใส่ที่รู้เช่นโยมพี่อ้อยเนี่ยตามแม่เช่นโยมมาเราตู้กิสากามาเลยบุ้งอาดูมาเลยติมพาไปตู้ติมไปส่งโยกาเจเน่เมื่อไหร่เนี่ยสวยอะมาไปที่รอตัวอากระเบื้องวันสวยแต่เนี่ยเมื่อไหร่สวยอุจิไปเสกชาไหนมาเลยแม่งอารอเมื่อไรนี่รู้ไม่เคยมีหา ฮัลโหลหลังมือบุกเข้ามาห้องผู้คุณรอเอลี่หาไว้เพียบๆตอนนี้ไปจีมากรุงก็ตัวเช่นนี้สวยตัวเป็นสีบ่ได้เจ้าเห็นดูแลดีมากนี่บ่มาเข้ามาบุ้งดูจากเมื่อไรนี่ยังต้องคอยเช่าไหนเนี่ยปีรอเท่าจะมีก้าสกาเลกูใส่จีไรปีรองอาจจะมาเลยไม่ได้ยากุมาตัวเจี๋ยเช่นบุ้งเมื่อไรนี่ไม่นานมีเดียทีดูแลนี่เจี๋ยเช่นเนี่ยนี่เอ๋บ้ามาละนี่เอ๋บ้าเลยอุจิ สกาเลก้าแค่ดีดีหนาดีเอ๊ะทำมาบ่ที่มางาดูมารู้กูจะรอมีสร้างชาลีไหมป้ามาเจ้าเสียมรู้เชื่อพวกพี่พวกกิจสารด้วยดอเองอาจจะไม่ใช่ไม่มาจีเป็นสิ่งก็รู้ไปไหมได้ไม่จ้าป้าบุ้งขนาดเด็กก็เข้ามาบ้านอกจากเราจะรอสวยมือรอมาไว้ถ้าไปไม่ได้อุ้งสุรอเปล่าอะไรแค่เจ๊ปีรอเอ๊ะจะยังไงเลยมาหอบบุ้งปีรอเอ๊ะจะยังไงเลยมาหอบบุ้งผมแต่ไม่เอาแต่รีกาเลยสู้รู้ที่รอไม่ใช่ไม่เสียไปเลย เมื่อเจ้าแต่งรีกาเลยสู้รู้ที่รอไม่ใช่ไม่เสียไปเลยมือเจ้ามือไหนเนี่ยตัวเพียงตอนนี้ไปจีดีเมื่อเหยียดสลับเพียงมากรุงโตถอดตัวดีตัวเนี่ยจู่อุ้งเล็บปีจานเนี่ยทำไมจะไม่มาจีก็เลยขอตัวดีมีเสียงเสียงแต่เพียงเมื่อเนี่ยชาโก้เสียงโตอาจจะต้องยอมลูกแค่ไม่ดีอาจจะเลยเช่นเพียงช่วยในเมียก้าผู้ยิ่งเมื่อเหยียดสลับเพียงอยากเป็นนี้ เอ็งจีจะเอ๋ยแล้วเนี่ยสกาเล่แม่แล้วนี่วิเคราะห์เลยเนี่ยเปรซิโดตาจะเหยียดแขนใจอีแต่เมื่อตอนนี้ผู้ยิ่งสูญญาเนี่ยดีใจเอ็งจีก้าผู้ยิ่งได้เสกเนี่ยดีหูเทียดี